ผ่ประเสริฐ เมตตา กรุณา มุทิตา อุเบกขา ไม่มีประมาณ เมตตาเจโตวิมุตติญาณ กรุณาเจโตวิมุตติญาณ เจโตวิมุตติญาณ อุเบกขาเจโตวิมุตติญาณ สัพเพสัตตา สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรต่อกันและกันเลย อัพยาปัชฌา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้พยาบาทเบียดเบียนซึ่งกันและกันเลย อนีฆา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจเลย สุขีอัตตานังปริหารันตุ จงมีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด ใส่ละกองบุญอยู่ใส่พุ่น ฮะ มื้ออื่นเดี๋ยวนี้ ฮะ มื้ออื่นจั่งใด๋เด้อ ฮะ ครับ ญาติของคุณแม่รับแจ้งว่าเราซื้อของไม่ทันค่ะ เขาจะถวายปัจจัยเลย ให้พระคุณท่านไปซื้อเอง อ๋อ เอาคือวางซั่น พอดีว่าเขาบอกว่าเขาไม่ทันนะ หึ เว้าให้มันชัด อย่าไปอำๆ อึ้งๆ เนี่ย เจ้าอาวาสคือรายงานหลวงพ่ออีกแนวหนึ่ง คือรายงานว่าเขาเทศน์ให้แม่แนวเลย ว่าซั่นว่า แม่นบ่ปู่ ฮะ เนี่ย แล้วอีนั่นมันคือจั่งบอกคนละอันกับเจ้า รับข้อมูลมาจั่งใด๋ คนละอันบ่ ตั้งกองบุญเพิ่นว่า ใส่ละ มีอยู่จักคนอยู่บ่เนี่ย ฮะ แน่ มีแต่ลูกไพร่เป็นตัวประกันผู้เดียว โอ้ย มึงเอ้ย เอ้า หมู่เฮามีหยังล่ะ ฮะ หมู่เฮามีหยังสิเฮ็ดกองบุญนำเพิ่นมื้ออื่นนี่ ฮะ ผู้ใดมีหมอน ฮะ หมอนอยู่วัดนี่บ่ โอ้ ข้อยให้เวลาตั้ง 3 มื้อ 4 มื้อพุ้นเนาะ เตรียมงาน นี่แหละมันบ่รู้เรื่องกัน ความบ่เตรียมพร้อมนะ เราสิเก็บดูกมื้ออื่นนี่มีหยังบ่นี่ สิมีหยังบ่นี่ มันสิไปใส่โกศเลยจะได้ผีบ้า ฮะ ฮ ฮะ ชุดที่ให้ ชุดขาว เอา สิใส่ลูก เอาชุดขาวมาใส่ลูกบ่ ฮะ โอ้ย จั่งแม่นผีบ้าเว้ากัน อันถามว่าบ่เคยตายจักเทื่อบ่ อันบ้านภูผายนี่ โอ้ย จั่งมันละเหอะ แล้วพวกมึงไปเก็บดูกจักเทื่อละ เว้าอยู่นี่ แล้วพวกมึงบ่เตรียมหยังจักอย่างบ่ หวดอยู่ไสหวด หวดอยู่ไสหวด ฮะ แม่ใหญ่อย่าไปเว้าหลายความ เว้ากันหลายคนแล้วบ่รู้ภาษาพอคน หวดอยู่ไสหวด หวด มึงเอ้ย บ่ฮู้จักหวดเด้ เอามาหยังหวดวะติ ฮะ เอามาหยังหวด ก็นั่นล่ะ อยู่ไส อยู่ไส ฮะ มึงเป็นบ้าบ่อีนี่ หวดเขาเฮ็ดใส่พอแห้งแล้ว มึงสิไปเอามาจั่งใด โอ้ บ่ทันได้ใส่บ่ เออ มึงแล้ว มึงแล้วไป คันซั่นมึงสิบักกอกใส่หัวมึงอีกเด้อ อันบ่รู้เรื่อง หยังอีกบาดนี้ มีหยังอีก ผ้ากอง เออ ขาวบาง อันหม้อนึ่งมาใส่หยัง มึงสินึ่งกระดูกบ่ ฮะ โอ้ย เฒ่าบ้านนอกลง บ่ได้ไปใส่หม้อดิน ไปหายากปานนั้น เออ โอ้ ผู้เฒ่าโบราณเนาะ ผู้เฒ่าเก่า อันเตรียมอุปกรณ์หมู่นี้ให้เรียบร้อย ปกติธรรมเนียมปฏิบัติเขาก็ใส่ของใหม่หมดนั่นล่ะ เออ ความหมายของเขาสิสอนโลกหั้นนะ กลอง ล่อน เออ ใส่หวด ใส่กระด้ง ใส่หยังก็ว่าไป เออ กลองสองสามรอบ ล้างบักพร้าวอยู่ไสบัด เออ บักพร้าวล้างดูก เออ โอ้ อันบักพร้าวแซงเดียวคือเจาะไปถวายหลวงพ่อ เออ พอดีละกู เออ กูกินน้ำล้างดูกน้ำอยู่นี่ เออ เอา เออ ก็มึงสิว่าเนาะ ฮะ ฮะ เออ บ่ว่ากูบ่ไว้ใจพวกคนดอก มันผีบ้ามันหลาย เออ มันยังกูฮ้ายบ่ วีอยู่มื้อนี้ โอ้ย เพิ่นเฮ็ดหยังอยู่บ่หลวงพ่อตอนแลง ว่าซั่นว่า มันถามเป็นตาตีแข้วอีก บ่มื่นหูมื่นตา ประกาศให้ฮู้จักหมดซุคนว่า เออ 6 โมงแลงสิมาสวดมนต์เจริญพุทธมนต์ อันปกติเขาก็เอิ้นว่าตั้งมงคล แม่นบ่ล่ะ งานเฮือนดีเขาเอิ้น แม่นบ่ยาย งานเฮือนดีเนาะ แม่นบ่ เออ อันนี้ก็งานวัดดีทีนี้ จั่งซั้นบ่ เออ นี่แหละ อันหมู่เฮานี่คันบ่บอกก็เสยแต่เว้ย ไผมันบ่รู้เรื่องรู้หยัง มันต้องเตรียมพร้อมนะภูมิ มันสิให้หลวงพ่อไปนั่งเบิ่งนำซุอย่างจั่งใด ไปบอกคุกคอมจั่งใด มันบ่แม่นแนว เออ หมู่เฮาก็ต้องเบิ่งศึกษาแหน่แหม อันใดเป็นอันใด บ่เข้าใจจั่งค่อยถาม อันนี้หวดหลวงพ่อก็ได้ถามเอา เออ อิหยังก็ได้ถามเอา น้ำอบ น้ำหอม อันนั้นอันนี้ก็ได้ถามเอา เห็นบ่ เออ เฮ็ดให้มันเรียบร้อยตอนนั้น เออ จั่งว่า โอ้ มันเป็น ถ้าจะเรียกเป็นปรากฏการณ์ก็ได้ เออ ชุดก่อนพู้น ตั้งแต่อาจารย์ปูเต้ เผาอาจารย์ปู่เทสน์นี่ก็ตื่นกันหมดบ้านหมดเมือง เขาอยากเบิ่งว่าเผาพระเนี่ยเผาแบบนี้ แต่ว่าน่าเสียดาย ตอนเผาอาจารย์ปู่เทสน์นี่ เขาบ่ได้มาปวารณากับหลวงพ่อไว้ ที่จริงหลวงพ่ออยากจัดให้น้องดีอยู่ คุยกับครูบาอาจารย์ไว้แล้ว แต่ว่าโยมบ้านหนองเก่านี่บ่เข้าใจ บ่ฮู้จักธรรมเนียมปฏิบัติ ก็เลยพากันคิดเอาให้ ถามหยังก็ขาด ถามหยังก็บ่มี ไปๆ มา มันก็เลย โอ้ บัดคนบัดหลั่งมาเบิ่งเนาะ เขาอ่อนซ้อนหลาย ตื่นมาเบิ่งคือจั่งมาเบิ่งไอ้อุ๋งอิ๋งนี่ ว่าหลวงพ่อสิพาเฮ็ดจั่งใดเขามาทีหลัง นี่ล่ะ ส่วนยายนี่ โอ้ ทำไมคนตื่นมาเหมือนกัน น่าคิดอยู่เด้ หมู่เฮานั่งอยู่นี่หมดซุคนรวมกัน สิส่ำคนมางานยายบ่ คิดว่า ฮะ เอ้า สิมี ส.ส. มา เบิ่งติล่ะ โอ้ ก็น่าคิดอยู่เด้ นั่นครูบาอาจารย์พระสงฆ์ก็หลายคน ก็พอสมควรเนาะ ผู้หลักผู้ใหญ่ให้ความสำคัญ อันนายกเก่า อันนายกใหม่ก็มาหมดเนาะ เป็นทีม เป็นทีมมา ผู้ใดล่ะไปบอก ฮะ ฮะ อ๋อ โอ้ มาหาเสียงกับกองฟอนนี่บ่ ฮะ โอ้ มาก็มาเก้อๆ เขินๆ ดอก บ่คืออีนางมันเข้ามาหาหลวงพ่อเว้ย อิหยังก็ชื่อมัน ฮะ ลูกอมรเทพนะ ฮะ โอ้ย หลวงพ่อบ่จื่อดอกชื่อมัน ชื่ออิหยังก็ชื่อเล่นมัน ฮะ เออ ก็ว่าไอ้กุ้งนะ กุ้งมันเข้ามา หลวงพ่อ ว่าซั่นว่า อันหนูอยากลงอันนั้นอยู่ ว่าซั่นว่า สิลง ส.ส. สิเลือกตั้ง หลวงพ่อว่าลงได้อยู่ แต่ว่าต้องมีเงื่อนไข มีข้อแลกเปลี่ยน มันเลยตาตื่นในมั่งคั่งเนี่ย ข้อแลกเปลี่ยนหยังหลวงพ่อ ว่าซั่นว่า มึงต้องมาปฏิบัติเข้าคอร์สกับหลวงพ่อในจัก 7 มื้อ คันมึงอยากเป็นผู้เป็นคนนะ อยากผ่านนำเขานะ เอามาปฏิบัติเด้อ มันจั่งมีบารมี เพราะว่าบุญเนี่ยเราก็ทำไปทั่ว ยายสุนีเนี่ยไปเฮ็ดบุญทั่วบ้านทั่วเมืองละ เฮ็ดหลายโพดบุญนะ มาแจกฮอดเงินหลวงพ่อ แต่สมัยหลวงพ่อเป็นบ่าวพุ้น โอ้ มันบอกว่าสมัยแต่เป็นบ่าวคือสิโดนแฮงแท้ มันคือสิโดนแฮงเนาะ โอ้ย จักบ่าวบ่บ่าว ปี 2504 โอ้ 30 39 38 39 จักปีมาแล้ว 30 กว่าปี โอ้ 38 แม้แต่ปี 38 39 อันนี้ก็ 69 แป้ง เออ 30 ปี สมัยนั้นหลวงพ่อกำลังเอาเตาะอยู่ เนี่ย มึงบ่เชื่อบ่ อาเมา อาเมา มึงบ่เชื่อบ่เดี๋ยวนี้ บ่สงบคือหมู่เจ้าได๋ คนผู้ดีคือหยังนั่นแต่กี้ ผู้ที่น้อย บ่นั่นจังซี่ได๋ เว้าดี เว้าม่วนแต่เก่า บ่ฮ้ายคนคือจังซี่ดอก อันนี้มาอยู่นำบ้านภูฝาย หลวงพ่อจั่งฮ้ายเป็นซะเนี่ย จักเป็นได้นำบ้านภูฝายเนี่ย แต่กี้เพิ่นเอาเงินมาถวายพระ แจกพระนำ ผู้ละ 1,000 ผู้ละ 500 บ่ หลวงพ่อก็เลยซี้ถาม เงินอีหยัง เจ้าคณะอำเภอเพิ่นเอามา เงินหยัง เพิ่นก็อึกอัก บ่ สิเว้าก็บ่เว้า ห่วย เงินอีหยังหลวงพ่อ คือสิเอามาแจกพระ มาถวายพระ ห่วย รับโลดนะ มหา เพิ่นว่า โอ้ บ่มีที่ไปที่มา ข้าน้อยสิกล้ารับจั่งใด ว่าซั่นดอก โอ้ย มหาก็ได้ เพิ่นว่า อันคุณนายเพิ่นให้เอามาแจก เพิ่นว่า เอามาถวาย เพิ่นใส่ เอามาถวาย หลวงพ่อก็เลยว่า โอ้ คันซั่นก็มนต์โลด มนต์โลด ว่าซั่น มนต์โลด พากันเฮ็ดโลด ข้าน้อยบ่มีส่วนร่วมนำในแนวนี้ เขาเจ้าก็เลยถอย นี่สร้างบุญ เฮ็ดบุญ แต่สิได้บุญน้อยบุญหลาย หรือบ่ได้บุญนั่นอีกเรื่องหนึ่งเด้ ก็เลยบอกอีนางกงว่า หมู่เฮานี่เฮ็ดแต่บุญ ไปไสก็เฮ็ดแต่บุญ แต่บ่สร้างบารมี ถ้าบุญไม่มีบารมีค้ำเนี่ย บุญจะไม่มีความหมายอะไรเลย โยม เพราะบุญมันบ่แน่นอน แม่นบ่ ใจดีก็จั่งเป็นบุญเด้ คันใจฮ้ายเป็นหยังบัด ใจฮ้ายเป็นหยังยาย ฮะ โอ้ มารเลยบ่ คือสิเป็นฮ้ายแท้ ฮอดมารเลยบัดนี้ เออ มารก็มาร อังปังเลยเนาะ ไข่อังปังเลยบ่ มาร นี่แหละ ก็เลยว่า โอ้ เบิ่งล่ะ มันก็เป็นตานั่นอยู่ อันนี้บารมีตัวนั้น สร้างบารมี บารมีนี่ไปขอบ่ได้เด้ ยาย บารมีไปขอคนอื่นเขาไม่ได้ เราต้องทำ ต้องสร้างโดยเจ้าของ ก็ยังว่าคันสิเป็นผู้นำคนเนี่ย มันต้องมาฝึกเจ้าของ ให้มันฮู้เมื่อเจ้าของซะก่อน อันนี้บ่ทันได้มืนตาอยู่ สิไปหาปกครองโลก มันบ่แม่นแนว แม่นบ่ ฮะ อันหมาบ่ทันได้มืนตา แล้วสิไปหากินจั่งใด ฮะ โอ้ย จั่งมันผีบ้านี่มันปากดุเว้ย มันอยู่ซื่อบ่เป็นเลย นี่ เห็นบ่ อันนี้คือกัน บ่ทันได้ฮู้เมื่อ บ่ทันได้มืนตา คนที่อยู่กับโลกีย์ อยู่กับโลก เพลินอยู่กับโลก หลงอยู่กับโลก แต่เอิ้นว่าบ่มืนตา ภาษาหลวงพ่อมันบ่แนวอื่นเด้ นี่แหละหมู่เฮาหลงโลก จนไปบ่เป็น นี่แม่เล่น ส่วนสิมาฮู้เมื่อเจ้าของแน่ โอ้ หมดเวลาแล้ว เห็นบ่ กว่าแต่มืนตาจักหน่อย หมดเวลาแล้ว เห็นพระคุณมุมนี่ล่ะ ฮู้จักอยู่บ่พระคุณมุมนี่ ฮะ ส่ำใดจั่งเห็นพระคุณมุม สิแจ้งก็บ่แจ้ง สิมืดก็บ่มืด แม่นบ่ เออ คันภาษาไทยก็เอิ้นว่าหยัง พระคุณมุมนี่ ฮะ เอา คือว่าไปจั่งซั่นเหมือนกันนี่ โอ้ จั่งมันไทยกระเดิ่ง โผล่เพล โอ้ แม่นตัวเนาะ แม่นบ่ โอ้ แม่นตัวเนาะ โอ้ย พวกนี้เรียนภาษาไทยบ่ผ่านกันเด้อ ซุมตกภาษาไทย ยามโผล่เพลเนาะ ครับ ยามหยังเขาเอิ้นผีตาดเขาออก แม่นบ่ เอ้ย สิค่ำก็บ่ค่ำ สิแจ้งก็บ่แจ้งหั้นนะ เออ ได้ส่ำนี้ แต่ว่าก็ถือว่าก็ดี ยังมืนตาอยู่ เออ รักษา คันว่าเฮาสังเกตเป็นนี่โยม สังเกตเป็น โอ้ น่าศึกษาอยู่เด้ นี่คันบ่แม่นหลวงพ่อเนี่ย เขาย่องแต่ตายเป็นเด้อ แม่ใหญ่ลิ้น อันนี้หลวงพ่อซื่อๆ เพราะว่าอะไร มันมีความพร้อม มีความอะไรหลายสิ่งหลายอย่างเกิดขึ้น ก็ยังว่าเป็นหยังหลวงพ่อพาเฮ็ดพาทำแนวนี้ ซึ่งบัณฑิตนักปราชญ์ครูบาอาจารย์เพิ่นมาเห็นแล้วเพิ่นออนซอน เพิ่นอยากเฮ็ด อยากเฮ็ด แต่มันบ่มีผู้สนอง สิเฮ็ดผู้เดียวก็บ่ได้ หลวงพ่อก็คือกัน หลวงพ่อเฮ็ดผู้เดียวก็บ่ได้ ได้เจ้าอาวาสแหน่ ได้หมู่เจ้าแหน่ พระเณรซ่อยกัน ญาติโยมซ่อยกันเฮ็ด ซ่อยกันทำ สนองเจตนารมณ์ แล้วก็เป็นบุญของผู้ตาย สร้างเหตุสร้างปัจจัย เอาหมู่เจ้าลองคิดเบิ่ง คันแม่ลิ้นบ่ได้ไปเข้ากรรมฐาน เขาเฮ็ดอยู่ บ่เฮ็ดดอก แต่สิบ่ปานนี้ นี่อานิสงส์การเข้าเจริญสติ ฝึกสติ กำหนดรู้ อานิสงส์มันเลยเกิดขึ้นแบบบริสุทธิ์สะอาด บ่ต้องบังคับกัน หมู่เฮาอยากเฮ็ดอยากทำเต็มอกเต็มใจ นี่ชัดเจน อันเมื่อคืนผู้ใดเทศน์ก็ ฮะ เมื่อคืนนี่ผู้ใดเทศน์ เจ้าอาวาสเทศน์ หลวงพ่อเว้า แม่ใหญ่แดงเอาไปกินหมด แม่นบ่ โอ้ คนไปไห้นำแม่ใหญ่แดงหมดเลย แม่ใหญ่แดง เจ้าคือทรงพระปื้มแท้ เพิ่นอยู่นำกันนะ ก็ยังว่าคนสิจำ คนบ่จำเจ้าอาวาสเว้าปานใดดอก ได้จำแม่ใหญ่ฤทธิ์ โอ้ แม่ใหญ่แดงไห้ เพราะว่าอะไร พูดออกจากใจ พูดออกจากจิต เฮ้ย เจ้าไปนั่นอยู่บ่ แม่ใหญ่แดง เจ้าไปคุยกันไว้แต่บ่ทันตายบ่ ฮะ เตรียมกันบ่ บ่ได้เตรียมบ่ บ่แม่นว่าแนะนำบทละครให้กันนี่นะ เอาซื่อๆ บ่แม่นเนาะ คิดเอาตอนนั้นเลย ว่าเอาตอนนั้นเลย แม่นบ่ อันบัดเจ้าเด้ บัดฮอดบัดเจ้าเด้ ไผสิแสดงบทบาทแทนเจ้าล่ะ ฮะ โอ้ หลา สร้างเหตุไว้มันก็นั่นแล้วเนาะ สร้างเหตุดีไว้มันก็สิมีผลอยู่ตั๊ว เจ้าก็ได้เนาะ ถ้าสร้างเหตุถูกต้องเหตุดีมันไม่ไร้ผลดอก เพราะว่าสิ่งที่เราทำเนี่ยนะ โอ้ย มันเป็นอย่างนี้นี่ ฮะ ปูน อากาศเย็นแพ้ เขาว่าให้เอาน้ำล้างดูกตัวมาอม เอ้า พากันหัวให้หยังเนี่ย อันซุมเว้าบ่ท่อนหนึ่ง เขาให้ยำถ่านอันเผาศพนี่ แม่นบ่ล่ะ หมู่เจ้าตัวสอนมาแต่โบราณว่า แม่นบ่ โอ้ มีแต่แนวขลังเด้ อันแนวศพ โอ้ เกลี้ยงตับเลยเนาะ กองบักใหญ่เด้ เหลือเอาเจาะเดียว ฮอดมื้ออื่นเช้ามันสิมีหม่องเก็บอยู่เด้ ฮะ มีแนวเก็บอยู่มื้ออื่นเช้า คันบ่มีแนวเก็บก็ นั่นน่ะแล้วเนาะ ป่นลงหลุมแล้วเนาะ ลัวลัวลัวลงหลุมโลด ฮะ อีนาง สิพากันเอาดูกแม่ใหญ่เมืออยู่บ่ ฮะ โอ้ แต่อยู่นี่หลวงพ่อบ่อึดดูก หลวงพ่อก็เลยบ่เก็บดอก หลวงพ่อบ่อึดกระดูก แล้วก็บ่แพงนำ ผู้ใดอึดดูกก็เอาไป นะ เอาก็เว้าซั่นเด้อ เว้าตรงๆเด้อ บ่ได้เว้าอ้อมค้อมเด้อข้อย บ่แม่นหยังดอก ได้แนวมาจากหลวงปู่มั่น หลวงปู่เสา เพิ่นเผาพระ เผาชี เผาลูกศิษย์ลูกหาเนี่ย เพิ่นก็สิถาม เอิ้นญาติพี่น้องเขามาถาม ลูกหลานเขามาถาม มีผู้ใดสิเอาดูกเมืออยู่บ่ ว่าซั่นว่า มีไผสิเอาดูกเมืออยู่บ่ เพิ่นถาม เขาก็เงียบ ถามครั้งที่สอง มีผู้ใดอึดดูกอยู่บ่ ว่าซั่น หลวงปู่เพิ่นว่า อันอยู่นี่บ่อึดดูก ผู้ใดอึดดูกเอาไปเด้อ ว่าซั่นว่า แต่อยู่นี่บ่อึด ทางนั้นว่าจั่งใดบัดนี้ เขาเข้าใจแล้วว่า อันข้าน้อยก็บ่อึดกระดูกคือกัน เลยเฮ็ดจั่งใดบัดนี้ โอ้ย บ่เผาแล้วก็กลบโลดล่ะ ขุดหลุมก็เป็นปุ๋ยเป็นหยังไป จั่งว่า โอ้ จะมันง่าย ครูบาอาจารย์เพิ่นเฮ็ดเป็นฮีตเป็นคองเอาไว้ ในคัมภีร์ ในหลักฐานคัมภีร์ทางศาสนา ทางประวัติศาสตร์ พระพุทธเจ้าท่านอนุเคราะห์สงเคราะห์พระมหาเถระ พระอสีติมหาสาวก อัครสาวก อัครสาวกซ้ายขวา หลวงพ่อสารีบุตร หลวงพ่อโมคคัลลานะ เมื่อนิพพาน นิพพานแล้วเขาเผาแล้วปั๊บ พระพุทธเจ้าเพิ่นให้ห่อผ้าดีๆ ปั๊บ เสร็จเรียบร้อยแล้วเพิ่นก็ให้สร้าง เขาเอิ้นสถูปเจดีย์ สถูปเจดีย์ เขาก็บ่ได้เฮ็ดใหญ่โตหยังดอก บ่ได้เฮ็ดหยัง แล้วก็บรรจุไว้ตามทางสี่แพร่ง สามแพร่ง สองแพร่ง เป็นหยังล่ะ ถูปาลหะบุคคลสี่ประเภท ถูปาลหะบุคคลสี่ประเภท ควรจะสร้างสถูปบรรจุไว้ให้คนได้สักการะบูชา เทวดาทั้งหลายเคารพสักการะ ถูปาลหะบุคคลสี่ประเภทคือใคร หนึ่ง พระสัมมาสัมพุทธะ สอง พระปัจเจกพุทธเจ้า สาม พระอรหันต์ สี่ พระเจ้าจักรพรรดิ นี่เอิ้นว่าถูปาลหะบุคคล บุคคลพวกผู้ควรแก่การสร้างสถูปบรรจุไว้ให้คนสักการะบูชา ทำไม เพราะเมื่อบุคคลมาระลึกนึกถึงว่า เออ นี่เป็นสถูปพระพุทธองค์ อันนี้เป็นสถูปพระปัจเจกพุทธเจ้า อันนี้เป็นสถูปพระอรหันต์ อันนี้เป็นสถูปของพระเจ้าจักรพรรดิ เมื่อเขาระลึกเหล่านี้ เขาจะระลึกถึงคุณงามความดี บุญกุศล จะเป็นอุปนิสัย เป็นเหตุเป็นปัจจัย เป็นบุญเป็นกุศล นำพาเขาไปสู่สุคติโลกสวรรค์ เพิ่นเลยให้บรรจุแล้วก็เคารพสักการะบูชาไว้ หมู่เฮาจึงเฮ็ดอนุโลมตาม อนุโลมตาม ต่อมาก็พอแต่พ่อแม่ตายก็เก็บดูกไว้ไว้เสียนะ แต่คันคนอินเดียแท้ๆ บ่ เขาบ่เก็บ คนอินเดียเขาเอาสิลงน้ำ ลอยอังคาร ลอยแม่น้ำ เป็นหยัง ให้แม่ธรณี ให้แม่คงคาไปอยู่กับเทพเจ้า ไปอยู่กับเทพเจ้า คนอินเดียเขาเป็นซั่น แต่ว่าเขาเผามันบ่ได้ดูกดอก คนอินเดียเผาเนี่ย จักเป็นเผาคือคนขี้คร้าน หรือจะมันอันหยังจั่งใด เผาพอมีสัญลักษณ์ว่ามันไหม้ซื่อๆ เนี่ยล่ะ ปั๊บแล้วก็กิ้งลงแม่น้ำ ฟูอ่องล่องนั่นล่ะ จั่งว่า สมศักดิ์ มึงเคยจี่ปลา จี่กบ จี่เขียด จี่นั่นจี่นี่เนาะ พอแหมๆ เนี่ยละ ไปนั่งกินข้าวเบิ่งศพลอยอ่องล่อง มันสิเป็นตาเบิ่งเป็นตาแซ่บเนาะ ฮะ ในอินเดียเขาเฮ็ดจั่งซั้น เฮ็ดจั่งซั้น บัดนี้เขาก็สิแยก คันศพเด็กน้อย บ่ทันได้เป็นบ่าว เด็กน้อย เขาถือว่าเป็นผู้บริสุทธิ์ พรหมจรรย์เนี่ยเป็นผู้บริสุทธิ์อยู่ เขาสิบ่เผา เขาสิบ่เผา สอง นักบวชเขาก็สิบ่เผาคือกัน เขาเฮ็ดจั่งใด เขาสิมัดโตแล้วก็เอาก้อนหินถ่วงน้ำ ให้ลอย ให้เป็นอาหารหยังของปลาของเต่าของหยังไปซะ พวกกาพวกไก่มันก็มาจิกใส่จิกนั่นจิกนี่กินจนกว่าจะหมด เขาถือว่าเป็นบุญ เป็นบุญ ของทิเบตแฮ่งคักบาด ทิเบตเฮ็ดจั่งใด๋บัดนี้ พ่อใหญ่แม่ใหญ่ตาย คือสมมุติ คือจั่งแม่ใหญ่ไข่ตาย เขาสิตัดแขน ตัดขา ตัดคอ ตัดเนื้อ ตัดโต ตัดนั่น ปั๊บ ปั่นเป็นพูดเป็นพูด แล้วก็โยนให้อีแฮ้งกิน อย่าง ไปเกิดอยู่ทิเบตเด้อ เขาสิตัดไปหยัง เขาถือว่าเป็นการให้ทานครั้งสุดท้าย เอาร่างกายนี่เป็นทาน สิเป็นบุญกับผู้ตาย แล้วก็เป็นบุญกับลูกกับหลาน บ่ได้แพง มันก็คือสิบ่ต่างกันปานใดกับการที่เฮาไปบริจาคร่างกายให้เป็นครูใหญ่นำโรงพยาบาล ให้เด็กน้อยนักเรียนนักศึกษาเขาศึกษาเรียนรู้ อันนี้ แต่อันนี้ ให้เป็นหยัง เป็นทานแก่สัตว์ เขาถือว่าเป็นบุญ เบิ่งในความเชื่อของคน ฉะนั้นหมู่เฮาสิมาหยัง หมู่เฮาสิมายึดเฉพาะความเชื่อของหมู่เฮาทั่วๆ ไป มันก็บ่ได้โยม ต้องเปิดกว้าง เปิดกว้าง อยู่ที่หมู่เฮามองให้เห็นคุณค่า เห็นประโยชน์ เห็นหยังจั่งใด หรือบ่เท่านั้น มันสิบ่มาทะเลาะกัน บ่เถียงกันเรื่องศาสนา เรื่องลัทธิ เรื่องความเชื่อ นี่จุดหมายเป้าประสงค์ อย่างหมู่เฮาเฮ็ดนี่ อันสมมุติหนึ่งเขามาเห็นเขาก็ว่าหมู่เฮานี่เป็นป่วงเป็นบ้าไป เฮ็ดไปทั่วทีปทั่วแดน อันนั้นอันนี้เขาก็ว่าไปได้ ก็ไปเคียดให้เขาบ่ได้ ไปซังให้เขาบ่ได้ ไปโกรธให้เขาบ่ได้ เพราะว่าหยัง อันนี้มันเป็นความเชื่อของไทเฮา เขาบ่ได้เชื่อคือเฮา เขาก็บ่ว่านำ คืออย่างอิสลามเป็นหยังเขาตายเช้า อันตายเช้าฝังแลง อันหมู่นี้เขาบ่เผา ยกเว้นบางกรณี บางกรณี เดี๋ยวนี้เขาก็เผาหลายแล้ว อันพวกอิสลามเขาก็เริ่มเผาแล้วนั่น เพราะว่าหยัง มันติดเรื่องนั้นเรื่องนี้ เป็นโรคเป็นภัย เป็นนั่นเป็นนี่หลาย เดี๋ยวนี้ก็เริ่มปรับอิหยังหลายๆ อย่าง เพราะอิสลามเขาก็มีหลายพรรคหลายพวก คริสต์ก็คือกัน แต่กี้ก็บ่เผา แต่เดี๋ยวนี้ก็เริ่มเผาเริ่มนั่น เพราะว่าหยัง พื้นที่มันก็บ่เอื้อบ่หยัง หลายสิ่งหลายอย่าง อันนี้เฮาก็สิเห็นหลายๆ บ่อนหลายๆ อย่าง แต่หมู่เฮานี่มีประเพณี มีวัฒนธรรม บ่แม่นเพียงความเชื่อโยม บ่แม่นฮีต บ่แม่นคองอย่างเดียว แต่อันนี้คือสิ่งที่พระพุทธเจ้า พระอริยเจ้าทั้งหลายท่านทำ ท่านพาทำ อย่างหลวงพ่อพาเฮ็ดนี่ หลวงพ่อต้องการให้พัฒนาขึ้นมาเป็น บ่แม่นแค่เป็นประเพณีที่สืบทอดกันมาซื่อ แต่พัฒนาขึ้นมาเป็นอริยประเพณี เผาอย่างพระอริยเจ้า การเผาแบบกองฟอนเนี่ย เผาแบบพระอริยเจ้า อันเฮาก็สิเห็นตามสื่อตามหยังต่างๆ เวลาพระครูบาอาจารย์สายป่าเพิ่นละนะ เพิ่นเสีย เพิ่นเผากัน เพิ่นก็เผากองฟอนนั่นนะ แต่เพิ่นก็สิเฮ็ดกองฟอนดีแน่หยังแน่ อย่างดี เผาง่ายๆ กัน อย่างของเฮาเนี่ยง่าย เรียบง่ายตั้งแต่ต้นอย่างที่ว่า แต่มันงาม หลวงพ่อว่า มันบ่วุ่นวายแม่โยม แม่นบ่ บ่วุ่นวาย แล้วก็บ่ใช้เวลาหลาย แม่นบ่ บ่ยืดเยื้อ หลวงพ่อประสิทธิ์เพิ่นท้วงหน่อยหนึ่ง อันบักหล้าน้อยน่ะ หลัง มันอ่านกลับไปกลับมาโพด เพิ่นว่า คันมันบ่ไปอ่าน บ่เสียเวลาหลายปานนั้น อ่านไปเลยแม่นไหม บ่ต้องบอกว่า สิเฮ็ดนั่นเฮ็ดนี่ เว้าไปเลยสิ อันนี้เพิ่นท้วงกับพอคิดนำเพิ่นนี่ดอก พิจารณา บ่แม่นเพิ่นท้วงให้เสียหายหยัง แต่ว่าเพิ่นว่ามันใช้เวลา อันนั้นหนึ่ง แต่คันเรียบง่าย เว้าไปตามลำดับ ตามลำดับ เฮ็ดไปตามลำดับสิ บ่ต้องมาอ่านก่อนน่ะนะ ก็บ่ได้เสียเวลา แล้วหลวงพ่อก็อยากเห็นจั่งซี้ อันผ้าเอามาแต่ไสบุ ผ้าบังสุกุลนั่นหรอ